자, 합니다잉. 하나, 둘. 우와! 한 번에 나가야 되는데 안 나가네. 요이! 뭐가 나가? 이거. 하나, 둘. 으야! 예. 아유, 씨. 이거 왜 이렇게 센 게야? 나도 한 번 좀 잘라보려니까 안 잘라지네. 우와! 아, 3번 했는데도 안 나가. 한 5번 하면 나갈까? 그냥 3번 했는데. 아유, 씨, 4번째도 안 나가네. 어휴, 이제 한 번만 더 하면 나갈 것 같다. 이번에는 해야지. 포기해야지. 아유, 씨, 안 나간다. 찌직 소리가 났는데. 빤빤한 데다 놓고 해야지. 여기다 이렇게 딱 넣고. 이번엔 되거라니. 이번엔 뽀개지거라. 실패했다. 10번 찍어서 안 넘어가는 나무 없겠지. 아니, 여자 자연인들은 이거 그냥 몇 번에 뻑 나가던데 나는 왜 안 나가는 거야? 이 정도면 나도 꽤 잘하는 건데. 이거 거의 쪼개졌는데. 나무 뽀갠다고요? 아, 10번째가 안 넘어가는 거 없겠지? 세상에. 아니 원장님 여기다가 힘을 다 쓰시네. 어떻게 좋아. 9번째지 지금. 아니 싫어오셨는데 저기 힘을 저기다 힘을 다 쓰시면 어떡해. 10번째면 10번 찍어서 안 넘어가는 거 없겠지? 와 감자 큰 거 봐. 이건 다 고구마구나. 이야, 뻑소리 났는데 안 찢어지네. 도끼질을 몇 번 하시는 거예요? 아이씨, 이거 하나 뽀개라니 10번 했어 지금. 도끼질. 아 아니, 이렇게 안 뽀개지냐고. 다 여기는 으스러졌는데. 어휴, 11번째인데. 세상에. 아, 좀만 더 됐다. 하면 쪼개지겠네 진짜. 쪼개졌어. 아 진짜. 아이씨, 12번을 해야 되냐? 도끼도 사신 거요? 아, 있었어요 원래. 아. 야, 12번 만에 뽀개지는 게? 아, 반대로 엎어놓고 해봐. 아니, 이제 됐어. 여기 이제 뽀개졌어. 그래, 쩍 하고 나가야지. 아이, 그래야 기분 좋지. 그 대단하시네. 너 저리 가! 야, 비켜! 야, 저리 가! 저기. 너 왜 도끼질 하는 거기서 그러는 거야? 이번에 나가겠지? 야, 됐다! 우와. 아우! 13번 만에 됐네. 이 나무 잘 타겠다. 아이고, 힘들어. 세상에. 아이고, 도끼질이 이렇게 힘들어. 여자 자연인들은 몇 번 하니까 뻥 나가는데 야. 나는 왜 안 되는 거야? 야, 이거 뻐. 아 내가 질지까지 찍어야지. 거기는 제가 있어요. 아유, 자, 이거 쪼개가지고 여기 여기 지금 오리고기에다가 불쏘시개 아니라고 제가 아유 뜨거. 아직 안 끓지. 그렇지. 여기 지금 오리고기가 끓고 있답니다. 우후. 이거 하느라고 세상에 장작을 13번을 쪼갰습니다. 얘를. 저기 깽이가 있구나. 저 깽이가 있어서 얼른 안 뽀개 됐구나. 그랬나봐요. 아이고 죽을 뻔했습니다. 장작 쪽에다가 허리 나가는 줄 알았습니다.